హాయ్ హలో బాగున్నారా? ఈరోజు మామిడికాయ, మునక్కాయ, వంకాయ, టమాటా కర్రీ చేస్తున్నాం. నెక్స్ట్ బీట్రూట్ ఫ్రై అనమాట. ఈరోజు లంచ్. కావాల్సిన పదార్థాలు మునక్కాడ, వంకాయ, మామిడికాయ, ఆలు అవన్నీ కట్ చేసి పెట్టాను. ఆలు కూడా వేస్తున్నాను, ఎందుకంటే వంకాయలు కొంచెం వేసి ఆలు ఎక్కువ వేస్తున్నాను అనమాట. 2 ఆలులు వేసాను. టమాటా, మామిడికాయ, పెద్ద మామిడికాయ, చిత్తూరు మామిడికాయ తీసుకున్నాను. 1 ఉల్లిపాయ అనమాట. ప్రాసెస్ చూద్దాం. ఇది బండి పెట్టాను, ఆయిల్ వేసాను, పోపు దినుసులు వేసాను, నెక్స్ట్ ఇంగు వేసాను. ఇలాంటి కర్రీస్ రాచప్పలో చాలా బాగుంటాయి అన్నమాట. చాలా టేస్టీగా కూడా ఉంటాయి. అందుకని ఇట్లాంటివన్నీ పాతకాలం వంటలే కాబట్టి ఇవన్నీ. పోపు వేగిన తర్వాత ఉల్లిపాయలు, పచ్చిమిర్చి వేసాను. ఇవి అన్నీ ఒక్కసారి వేసి మూత పెట్టేయచ్చు అనమాట. మగ్గిపోతుంది, మంచిగా ఉంటుంది. ఇది టేస్ట్ మనం చపాతీల్లోకి నంచుకొని బాగుంటుంది. ఆలు ఇలా ముక్కలు కట్ చేస్తున్నాను ట్రయాంగిల్ షేప్లో. 2 పెద్ద ఆలు తీసుకున్నాను అనమాట, ఎందుకంటే వంకాయ క్వాంటిటీ తక్కువ ఉంది. 3 వంకాయలు తీసుకున్నాను, చిన్న చిన్నవి. ఆలు వేస్తే బాగుంటుందని, పిల్లలు ఇష్టంగా తింటారు ఆలు అయితే అని ఆలు వేసాను. పెద్ద మామిడికాయ, హాఫ్ మామిడికాయ వేసాను అనమాట. దీంట్లో 3 రకాల టేస్ట్లు ఉన్నాయి. మామిడికాయ పులుపు, చింతపండు పులుపు, టమాటా పులుపు, 3 రకాలు ఉన్నాయి కాబట్టి చాలా టేస్టీగా ఉంటుంది కర్రీ. ఆనియన్స్ వేగుతున్నాయి. ఇప్పుడు 1 బై 1 అన్ని ముక్కలు వేసేసుకుందాం. ఫస్ట్ వంకాయ ముక్కలు వేస్తున్నాను. చిన్న చిన్న వంకాయలు అనమాట, 3-4 ఉన్నాయి, అవి వేసేసాను. మునక్కాడలు మట్టుకు చాలా బాగున్నాయి, లేతగా ఉన్నాయి మునక్కాడలు. అవి ఎక్కువ ఉన్నాయి అన్నమాట, 3 మునక్కాడలు. యాక్చువల్గా నాకు ఇష్టం ఈ కర్రీ, అందుకని ఇంకా ఆలులు వేస్తున్నాను. ఆలులు కూడా మంచిగా ఉడికిపోతాయి కదా, మూత పెట్టేస్తే మంచిగా ఇది అయిపోతాయి. ఇవి ఫ్రై అక్కర్లేదు కాబట్టి దీంట్లో అన్నీ వేసేసి ఒక్కసారిగా. ఇందాక వంకాయ వేసాం, మునక్కాడ వేసాం, ఆలు వేసాం, పసుపు వేసేసి, ఉప్పు పసుపు వేసి మూత పెట్టేద్దాం. మామిడికాయ ఇంకాసేపు అయ్యాక వేయచ్చు, నేను ఇంకా మర్చిపోయి వేసేసాను అనమాట, ఎందుకంటే మామిడికాయ తొందరగా ఉడికిపోతుంది. ఇప్పుడు మూత పెట్టేస్తాను. చూసారా, ఉప్పు వేసాను. కూర అంతటికీ కలిపి ఇప్పుడే ఉప్పు వేసేసాను. మంచిగా మిక్స్ చేసి మూత పెడితే బాగా ఉడికిపోతాయి. ఈ లోపల నేను టమాటాలు మిక్సీ వేసాను, ఎందుకంటే మనకు గుజ్జు వేస్తే బాగుంటుందని. టమాటా తొక్కలుగా అనిపిస్తుంది కదా ఉడికిన తర్వాత, అందుకని టమాటా మిక్సీ చేసేసి వేస్తే మనకు గ్రేవీకి గుజ్జుగా ఉంటుంది. అంటే మనకు కూర ముక్కలన్నీ ఉన్నట్టు ఉంటుంది కదా. టమాటా గుజ్జు వేస్తే ఇంకొంచెం గ్రేవీలాగా వస్తుంది. నెక్స్ట్ టేస్ట్ వస్తుంది అనమాట. అందుకని ఇప్పుడు మంచిగా ఉడికిపోయాయి కదా. ఇప్పుడు టమాటాలు ఇప్పుడు మిక్సీ వేసి దాంట్లో వేస్తున్నాను అనమాట. హాఫ్ బాయిల్ అయిపోయాయి, చూసారా, 50% పైన ఉడికిపోయాయి. పైగా ఇది కుక్కర్ పెట్టాల్సిన అవసరం లేదు, తేలిగ్గా అసలు బానట్లో అలా వేసేసి ఉడికిచ్చేస్తే ఉడికిపోతాయి. పప్పు అవసరం లేదు. టమాటా గుజ్జు వేసేసాను మంచిగా. ఒక టమాటా పచ్చి వాసన పోయేదాకా ఉడికిద్దాం.
మిక్సీ కడిగి అది కూడా వేసేసాను అన్నమాట. మనకు ముక్కలు ఎక్కువయ్యాయి కాబట్టి ఇప్పుడు కొంచెం గ్రేవీ కిందకి ఇవన్నీ వేసుకుంటున్నాం. టమాటా జ్యూసు, నెక్స్ట్ ఇప్పుడు కొంచెం చింతపండు రసం వేస్తున్నాను. చిన్న కప్పుడు వేసాను అన్నమాట కొద్దిగా. ఆల్మోస్ట్ ఉడికిపోయింది. ఇప్పుడు మనం దీంట్లో సాంబార్ పొడి, కొంచెం వాటర్ వేసాను. సాంబార్ పొడి వేసుకుందాం. దీంట్లో కొంచెం సాంబార్ పొడి, కొంచెం కొబ్బరి పొడి రెండు మిక్స్ చేసి వేసాను నేను. చాలా టేస్టీగా ఉంటుందన్నమాట. మనకు థిక్నెస్ కూడా వస్తుంది. కొబ్బరి పొడి వేసాను, అందుకని సాంబార్ పొడి వేసాను. ఈ రెండు మిక్స్ చేసేసి దీంట్లో వేసాను అన్నమాట. చూసారా ఎంత బాగా ఉడికిందో, కలర్ఫుల్గా. మునక్కాడ, మామిడికాయ, వంకాయ, టమాటా, ఆలు, ఎన్ని కూరలు ఉన్నాయి దీంట్లో. ఇది చపాతీలోకి, పూరీలోకి అన్నిట్లోకి బాగుంటుంది. ఇప్పుడు ఈ పొళ్ళు వేసి మంచిగా మిక్స్ చేశాను. కొంచెం వాటర్ వేసి మూత పెట్టేస్తే మంచిగా ఉడికిపోతుంది. చూసారా మంచిగా ఉడికిపోయింది. కర్రీ రెడీ అయిపోయింది. ఇప్పుడు కొంచెం బెల్లం చక్కెర వేస్తున్నాను. ఫైనల్గా కొత్తిమీర. అయిపోయింది. మనకు వంకాయ, మామిడికాయ, మునక్కాడ కర్రీ అయిపోయింది, రెడీ అయిపోయింది. ఇప్పుడు మనం బీట్రూట్ ఫ్రై చేసుకోవాలి కదా, దానికి బీట్రూట్ తురుముకుంటున్నాను నేను. బీట్రూట్ చివ్వేసి తురిమి, యాక్చువల్గా బీట్రూట్ ముక్కలు చేసి కర్రీ కన్నా తురిమి చేస్తే చాలా బాగుంటుందన్నమాట. చిన్నప్పుడు మా పిల్లలకి మా బాక్సుల్లోకి ఇలాగే ఇచ్చేదాన్ని. తురిమి ఇది పోపు వేసి అన్నం కలిపేసి ఇట్లా ఇచ్చేదాన్ని. బాగా తినేవాళ్ళు అనమాట. క్యారెట్ తురిమేసి రైసు, బీట్రూట్ తురిమి రైసు ఇట్లా చేసేదాన్ని అనమాట. తురిమి వేసాను, అయిపోయింది. ఇప్పుడు బాణలు పెట్టాను. ఎండుమిర్చి, పోపు దినుసులు, రెండు బీట్రూట్ తురిమితే ఎంత వచ్చింది చూసారా, 4కి వచ్చేసింది అన్నమాట. ఇప్పుడు బాణట్లో ఈ బీట్రూట్ తురుము వేసేసి మంచిగా ఫ్రై చేసుకుందాం. చాలా సింపుల్. దీంట్లో ఉప్పు, పసుపు వేసి మూత పెట్టాను. యాక్చువల్గా తడిగా ఉంటుంది కాబట్టి బీట్రూట్ తొందరగా ఉడికిపోతుంది. మనం వేరే వాటర్ ఏమి వేయక్కర్లేదన్నమాట. అసలు ఆయిల్ కూడా చాలా తక్కువ పడుతుంది బీట్రూట్ ఫ్రైకి. ఉప్పు, పసుపు వేసాను. ఇప్పుడు మంచిగా మిక్స్ చేసుకుందాం. దీంట్లో కూర పొడి వేస్తేనే బాగుంటుంది, కొబ్బరి బాగుండదన్నమాట. ఎందుకంటే ఆల్రెడీ మనం తురిమి ఉంచాం కాబట్టి కొబ్బరి వేస్తే బాగుండదు. పైగా కొబ్బరి తెలియదు మనకు, తెల్లగా రాదు, రెడ్డిష్గా అయిపోతుంది. కాబట్టి కొబ్బరి వేయకుండా నేను కూర పొడి వేసాను.
బీట్రూట్ కలరే వచ్చేస్తుంది కదా వేసినా కూడా, అందుకని. చూసారా బీట్రూట్ ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు మనం కూర పొడి వేసుకుందాం. కొబ్బరి పొడి వేసి మంచిగా మిక్స్ చేసేసాను. అయిపోయింది, బీట్రూట్ ఫ్రై రెడీ అయిపోయింది. వంకాయ మామిడికాయ మునక్కాడ కర్రీ, నెక్స్ట్ బీట్రూట్ ఫ్రై. ఈరోజు లంచ్ రెడీ అయిపోయింది. మనం అన్నంలో పెట్టేసుకుందాం, అన్నంలో వడ్డించేసుకుందాం. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండి, బాయ్ అండి. ఇంకా ఆకలేస్తుంది, అన్నం తినేద్దాం. ప్లేట్స్ పెట్టేసుకున్నాను. ఇక బీట్రూట్ ఫ్రై వేసాను, కర్రీ వేసుకున్నాను, అన్నం పెట్టుకొని తినడమే ఇంకా. ఓకే అండి, బాయ్ అండి.